আমার ফুড়ি লাই ছাল অই গেছি, গিয়া চুমাইতাছি তোমারে। এ মালাই চা দেখি আমার ফুড়ি কাটা গলা। স্যার, আমার ফুড়ি দেখি গলা কাটা। আছিল তুরা টেকা, এক ভরি স্বর্ণ। আর মনে হয় 5 লাখ টেকার মতো অইতো জাগা লইবার লাগি। আর কিছু নাই, স্যার। দেখছি না, ওখানো আছে নি নাই। ওখানো দেখছি না। সন্দুক দেখছি না ঘরে, আমার মাইয়ার কাটি লইলো, স্যার। তোমরা ফাঁসি দেও তারে। আমার আর কেউ নাই, আমার এক ছেলে। আমার আর কেউ নাই, স্যার, তোমরা ফাঁসি দেও। তারে ফাঁসি দেও, আমি আর কিচ্ছু চাই না, স্যার, তোমরা ফাঁসি দেও। অন্যদিন আমার বউরে রাখিয়া, চাও খাইয়া বউর লগে মাতি দিয়া যায় আমার। অন্যদিন হে বাইরে গিয়া ফোন দিয়া কয়, "ভাবি, আমি একসাথে একটা বাইরে গিয়া ফোন দিয়া কয়।" এক ভরি স্বর্ণ, আর মনে হয় 5 লাখ টেকার মতো অইতো জাগা লইবার লাগি। আর কিছু নাই, স্যার, আমার। দেখছি না, ওখানো আছে নি নাই। কাটি লইলো, স্যার, তোমরা ফাঁসি দেও তারে। আমার আর কেউ নাই, আমার এক ছেলে। আমার আর কেউ নাই, স্যার, তোমরা ফাঁসি দেও। তারে ফাঁসি দেও, আমি আর কিচ্ছু চাই না, স্যার। গাড়িত গেছি, কিম থেকে গেছি। আমার আম্মা আছেন মেডিকেল, মেডিকেল থেকে আইছে। আইয়া দরজা ছাল অই গেছে আমার ফুড়ির লাগি। ইয়া দেখে লেফটে ঘুরা, আমার ফুড়িরে ডাক দিছে। দেখে আমার ফুড়ি মাতে না। দেখে ঘুরা দেখে আমার ফুড়ির গলা কাটা। আমার ফুড়ি আম্মা তো আর নাই। বিয়া করছে আমার ফুড়ি। সজীব এগার যেমন এরে ফোন দিছি। আমি বাজারে আইয়া দেখি আমার ফুড়ি কাটা। আপনারা তারে ফাঁসি দেউক্কা। আমি বাইরে ফোন দিছি, কইছে, আর কেউ আমার ঘরে আছে কয়, "আমি আইরাম, আমি আইরাম, ভাই, আমার ঘরে আর কেউ আছে না, আমার মেয়েটারে কাটছে। আমরা জানতাম না, আমার ফুড়িরে কাটি দিয়েছে যে। এ আইছে বেড়া। এদিকে আসলাম। মনে করেন যারা হাসপাতালে রেখে ধরছে, এ ওই অত্যাচারী, এ কেউ লইয়া করছে, ষড়যন্ত্র করে। আরে কোন রে ভাই, তুই আপনারা আয়। ফাঁসি দেউক্কা, আমার ফুড়িরে মারছে। আপনারা ফাঁসি দেউক্কা। জানি না। তার কাপড়ে রক্ত শক্ত লাগাই আমার বালতি নিয়ে গেছে। আপনারা আরো সন্দেহ করবেন। আমি মা জানি, এ খুন করছে আমার ফুড়ি। আপনারা ফাঁসি দেন। আমার ফুড়ি এ খুন করছে। মানে আপনার বইন মারা গেছে, আপনি যোগাযোগ করছিলেন তার লগে, আওয়ার লগে? হ্যাঁ। তুই আয় ভাই, তোর বইন তুই দেখতে না। হ্যাঁ। তোরও তো বইন। হ্যাঁ। তোর বুবু এ আইছে না। আমার মামা রে। তুই দেখতে না। আপনারা যখন হাসপাতালে যান, আপনার টাইমে, তখন ঘরে কে আছে? কে কে আছে? খালি আমার একটা বউ আছে। হে কি খাওয়াই লিছে, খাওয়াই অজ্ঞান করছে।